유재석 씨 같은 경우에는 방송에서 보니까 코골이가 조금 있다고 하시더라고요. 코골이랑 이 구강 구조나 이런 것들이 좀 연관이 있을까요? 보통 이제 코골이라고 얘기하지만 용어로는 이제 수면 무호흡증이라는 얘기를 쓰게 되죠. 그래서 사실은 제일 큰 것이 비만입니다. 살이 찔수록 사실 코골이는 좀 심해지고, 유재석 씨 같은 경우를 예를 든다면 뭐 비만이라고 생각할 수는 없잖아요, 유재석 씨가. 그런 환경에서의 만약에 코골이가 심하다, 어느 정도인지는 모르겠지만 무턱과 관련이 있을 것입니다. 그래서 턱이 좀 짧으면 그만큼 기도도 좀 좁게 만들 수밖에 없고, 더구나 자고 있는 상황같이 누워 있고 중력이 작용하고 있는 상태에서는 더 코골이가 발생할 가능성이 있죠.